Έχω για τα κάστρα είδα κι όλια γύρισα κι αμον του είναι το κάστρον και το νέι σέραντα πόρτας είχεν κι όλια σίδερα άγι 60 παραθύρια κι όλια χαλκίνα. Και του γυαλού η πόρτα έτον μανάμαν Τούρκος το τριγυρίζει χρόνους 12 μη δε μπορεί να παίρει μη διαφήνια το άγι ένας μικρός Τουρκίτσος Ρωμιογυρίστος. Έχω καγγέλο κοτσουπί, βάλσα μέσα του αδραχτή και σποντήλι, πέρσα χέρια του μαξιλαρίτσα να βάλει και μπροζό σχέτε άγιε τον γυναίκα βαριασμένησα. Το κάστρον τριγυλίζει και μιλολόγα ανοίξω πόρτα μ' ανοίξω κάστρο πόρτα ανοίξω να σε μπαίνω Τουρκίδιο χνέμε αηλίε με τη μαύσαν τη χίλια κλερών. Αχ και που να πελοπήγω χειμώγκον καιρόν ανοίξω πόρτα μ' ανοίξω κάστρο πόρτα ανοίξω να σε μπαίνω Τουρκίδιο χνέμε άι το κάστρο τριγυρίζει και μιλολόγα. Αχ η κοράπες ακούει και καρδοβόνα κι αποθέν εμπαίνω ήλιον εμπάπες σχέση κι αποθέν έβγαινω φέντον έβγα σχέση άγια μοντανή πόρτα χιλίε τρέξαν. Αχ για μόντε καλένιε μυριέ τρέξαν κι άλλοι την κοράρμπαζνε κι άλλοι τα φρούρια και από το παραθύρι κορεπίδεσεν άι σε παλικάρε γκαλιά ψυχομασίσεν σε παλικάρε γκαλιά ψυχομασίσεν.